రాను ముంబైకి రాను అంటున్నావు. ఎవరు రమ్మన్నారు నిన్ను ముంబైకి? మేమా? పోని తీసుకెళ్తాం. నీకు ఫ్లైట్ కావాలంటావు, కారు కావాలంటావు, ఏసీ బస్సు కావాలంటావు. ఎవరి డబ్బా సొమ్మని వెళ్ళబెడతారు? ఇట్లంట ముంబై, మన ఇట్లంట ఏంది? అవసరమే లేదు. ముంబైకి కాదు కదా, హైదరాబాద్కి కూడా పిలవం నిన్ను, సరేనా? పతోళ్ళు గురువులకు వచ్చేది రాను ముంబైకి రాను, ఏంది ఇది? అవసరం లేదు. నువ్వు ముంబైకి రావాకు, నువ్వు అక్కడనే ఉండు. తల్లి నమస్తే, నువ్వు ముంబై మాత్రం రావాకు, అక్కడే ఉండు. పీడ పోతి.